ญาณ สิ่งที่พระองค์ทรงรู้ แต่ไอน์สไตน์ไม่รู้เหมือนมองไม่เป็น วิทยาศาสตร์ไม่อาจพิสูจน์ประเด็น พระองค์ทรงเห็น เพราะอยู่ในญาณชั้นสูง รู้แจ้งแจ่มชัด การเปลี่ยนแปลงยิ่งนัก กฎพระไตรลักษณ์ชัดแยกได้ปัญญาจะรุ่ง มรรคญาณเรืองรุ่ง เข้าเขตโสดาบัน วัดเป็นบุญเขตวิเศษสถาน เหมือนทิพย์วิมานของหมู่ประชา สะอาดรื่นรมย์ด้วยร่มเงาไม้ได้ร่วมศรัทธา สมเป็นศาลาแหล่งพักพึ่งใจ เห็นพระประธานเหนือแท่นธำรง เหมือนพุทธองค์เหนืออาสน์อำไพ แผ่ธรรมจุนเจืออุเพื่อเราพ้องปัดป้องปวงภัย ขอน้อมดวงใจกราบไหว้วันทา ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิฐศีลาภรณ์ อนให้พรเกื้อกูล เจ้าคะนองตั้งมั่น ป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลนิสสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัดจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนา ของวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนา วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนา วัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นวิทยุออนไลน์ ตางไลฟ์สด ตางเฟซบุ๊ก และเว็บไซต์ต่างๆ ในเครือข่าย ตี้ได้ร่วมกั๋นลิงก์สัญญาณเผยแผ่น้ำธรรมกำสอนสู่ญาติโยมศรัทธาอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้นำธรรมะมาปบมาปะกับญาติโยมศรัทธาเป๋นประจ๋ำตึงวันตึงวัน ตางเจียงใหม่ ละปูน ลำปาง ก็ฟังกั๋นเมื่อเจ๊า ตั้งแต่ 6 โมงป๋ายไปเถิง 7 โมงโดยประมาณ ส่วนปี้น้องตางจังหวัดเจียงฮาย ตางจังหวัดพะเยา ตี้ฟังสัญญาณจากวัดพระแก้ว จังหวัดเจียงฮายนั้น ก็ฟังกั๋นยามเมื่อค่ำเมื่อคืน ก็ได้ปบได้ปะกั๋นตลอดเน่อ ขออนุโมทนาบุญกับญาติโยมทุกท่าน ตี้ได้มาฟังน้ำฟังธรรมกั๋น ได้หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น โดยก๋านโทรศัพท์มาหาก็ดี โดยก๋านมาเยี่ยมมาเยือนเถิงตี้วัดวังสิงห์คำก็ต๋าม ขอขอบคุณอนุโมทนา และตี้สำคัญกราบขอบพระคุณ ในเมตต๋าของต้านผู้อำนวยก๋าน และเจ้าหน้าตี้ทุกๆ สถานี ทุกๆ เครือข่าย ตี้ได้เชื่อมสัญญาณประสานงานในก๋านเผยแผ่กระจายเสียงธรรมะสู่ญาติโยม ปะกั๋นเจ๊านี้ วันนี้ก็อากาศยามเจ๊า วันนี้ฮู้สึกหมอกอุ่นๆ ก็บ่เย็นเกินไป แล้วก็หมอกควันอากาศต่างๆ ก็เริ่มจ๋างลงพ่อง แต่บางตี้ก็หนักอยู่ เพราะมันเป๋นลมเนาะ ตังบนจะลมปั๊ดไปตังนั้น ลมปั๊ดไปตังนี้ บางตี้ก็จะหนักพ่อง บางตี้ก็เบาบาง ก็พยายามออกบ้านออกจอง อย่างช่วงนี้เปิ้นรณรงค์หื้อใส่หน้ากาก เปื้อป้องกั๋นในก๋านหายใจ๋ เอาควันพิษสารพิษต่างๆ เข้าสู่ร่างก๋าย และตี้สำคัญก็บริหารร่างก๋าย ทำจิตใจ๋หื้อเบิกบานแจ่มใสเน่อ โรคภัยไข้เจ็บก็จะห่างหายจากเฮาเจ้าข้าต้านตังหลายไป วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ เป๋นวันแห่งความสุข นั่นก็คือมีก๋านทำก๋านทำงานด้วยความสุข สุขก๋ายสุขใจ๋ ตี้สำคัญก็คือมีศีลมีธรรม เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ตะวาผ่านไป วันแห่งความฮัก ก็จะไปฮักกั๋นกั๋นตะวา ดอกกุหลาบจากมัด จากห่อ 40-50 มาเป๋นดอก 40 50 ดอก 100 200 วันนี้ก็เริ่มจะเหี่ยวเฉาละ ถ้าเอาหื้อกั๋นก็พยายามเอามาเป๋นข้อคิดเตือนจิตเตือนใจ๋ ว่ามันมีความบ่เที่ยงแท้ บ่แน่นอน สู้กั๋นฮักกั๋นด้วยจิตด้วยใจ๋ เอาจิตเอาใจ๋ใส่กั๋นนั่นน่ะ อันนั้นจะเป๋นอมตะหน้อย ใจ้ เถิงวันนี้ก็เอาดอกมาหื้อกั๋นเหีย แสดงเถิงความฮัก เออ วันนี้แจ้งมาแจ้งมาเดือดหื้อกั๋น ด่าหัวกั๋นละ ก็บ่มีความหมาย บ่มีประโยชน์ เถิงมันจะมีก็มีเพียงส่วนเสี้ยว ส่วนเสี้ยว เพราะฉะนั้นเอาใจ๋หื้อกั๋น ฮักกั๋น แปงกั๋น อยู่ตวยกั๋นโดยมีศีลมีธรรมเน่อ แล้วก็วันพูกวันฮือนี่ก็จะเป๋นวันสำคัญในตางพระพุทธศาสนาของเฮา วันมาฆบูชา เดือนนี้เป๋นเดือนแห่งความฮัก ฮักพระพุทธศาสนา ฮักป้อ ฮักแม่ ฮักครูบาอาจ๋ารย์ ฮักในครอบครัว บุคคลอันเป๋นตี้ฮัก ก็หื้อฮักกั๋นแปงกั๋นเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของนางนวลคำ นิยายธรรมตี้ตุ๊ลุงได้น้อมนำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฟังกั๋น ภ ผ่านป๊นไปสามสี่ต๋อนแล้ว วันนี้ก็มาฟังกั๋นต่อในต๋อนตี้ห้า นิยายธรรมเรื่องนี้ก็ม่วนเนาะ ระหว่างครอบครัวเนี่ย เป๋นเรื่องภายในครอบครัว นับตั้งแต่ป้อแต๊แม่แต๊ บ่เมินบ่นานเป๋นป้อแต๊แม่น้า มาอยู่ตวยครอบครัวก็เริ่มแตกระแหงกั๋นไป ความไว้เนื้อเจื้อใจ๋ ความเคารพนับถือ อะหยังต่างๆ มันก็เริ่มจะแปรเปลี่ยนไปต๋าม เพราะฉะนั้นอย่างตี้ได้บอกทุกวันตึงวันว่าหื้อมีศีลมีธรรม จะไปเปลี่ยนแปลงไปต๋ามโลก เอาศีลเอาธรรมมาประพฤติปฏิบัติ ในต๋อนตี้แล้ว สองปี้น้อง ทศวระกับสุรเมฆะ ก็ได้เดินต๋าเดินตาง หลังจากตี้อยู่บ้านก็บ่ม่วน บ่มีความสุข เพราะแม่น้าค่ำคาราวี ประกอบกับป้อก็บ่มีความเป๋น เปิ้นฮ้องอะหยัง ความเป๋นก๋าง ฮักลำเอียงไปตังลูกเมียน้อยล้ำไป เกิดความน้อยเนื้อต่ำใจ๋ ก็ปากั๋นออกบ้านออกจอง แล้วก็โดยบุญญาปารมีธรรมตี้ได้ปฏิบัติ องค์อมรินทร์พระอินทร์เจ้าฟ้าก็มาจ้วย อันนี้ก็เป๋นสิ่งบ่งบอกแหมอันนึ่ง ญาติโยมตังหลาย คนมีบุญ ถ้าลังตี้จะมีอะหยังมาเบียดเบียนก็คงบ่เมิน ก็จะต้องผ่านป๊นไป จะต้องมีผู้วิเศษ จะต้องมีสิ่งศักดิ์สิทธิ์มาจ้วย ตรงกั๋นข้าม เฮาต้านตังหลายก็จะไปว่า เออ บ่าทีเฮาหยังปอบ่ได้ปบได้ปะกับสิ่งอย่างอี้อย่างในธรรม อันนั้นก็เพราะกรรมเฮายังมีอยู่ กรรมเฮายังบ่ป๊นเตื้อ ถ้ามันป๊นกรรมวิบากไป มันก็จะได้ปบได้ปะแต่สิ่งตี้ดี เพราะว่าเฮามาจั้งกั๋นความกรรมดีกับกรรมชั่ว กรรมบ่ดีของเฮามันมีนัก ความดีเฮามันมีน้อย นั้นเปิ้นเถิงเตือนหื้อหมั่นสร้างไว้ หื้อกรรมชั่วมันลดน้อยถอยไป เหมือนอย่างเกลือ ญาติโยมตังหลาย เกลือมันเก็ม ถ้าเฮาเอาใส่น้ำมันน้อย เกลือมันนัก เกลือมันก็เก็ม แต่ถ้าเฮาเอาน้ำเติมเข้าไป ใส่เข้าไปนัก มันก็ก้อยๆ เจือจางไป ฉันใดก็ฉันนั้น บุญกิ๋นบุญตานก็เช่นเดียวกั๋นเน่อ ความในคุณงามความดี เฮาหมั่นสร้างไป มันก็จะไปลบล้างความบ่ดีไป ก็ฝากไว้ ตะวานี้สองกุมาร สองปี้น้อง ไปปบไปปะสิ่งต่างๆ ตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าได้มาบอกมาแถลงเปตเป๋นหนู มาบอกหื้อนับตั้งแต่ไปปะหนองน้ำ ไปปะใส่ต้นยา ไปปะใส่แก้ววิเศษ ก็ได้ของเหล่านี้มาไว้ แล้วก็ปากั๋นเตียวตางต่อไป ไปเถิงเมืองยักษ์ ซึ่งยักษ์ผู้เป๋นผัวต๋ายไป นางยักษ์ก็สั่งเสนายักษ์ตังหลายไปเซาะสัตว์ป่า เปื้อตี้จะเอามาเป๋นอาหารในก๋านเลี้ยงดู ถ้าเป๋นอย่างบ้านเฮาก็คือจะทำศพนั้นเต๊อะ จะส่งสก๋านศพยักษ์ผู้เป๋นผัว ยักษ์ลูกน้องก็ต่างตั๋วก็ต่างไปเซาะ มีอยู่ตั๋วนึ่ง เปิ้นไปต่างตั๋วไปแหมต่างจ๋นไปปะใส่สองปี้น้อง สุรเมฆะกับทศวระ ก่ำลังนอนม้อยหลับไป ก็เป่ามนต์หื้อหลับสนิท แล้วก็อุ้มตึงสองไป หวังตี้จะเอาไปเป๋นอาหาร สุดท้ายมาไปเถิงก็เป่าหื้อฟื้นคืนมา ตึงสองกุมาร ตึงสองปี้น้องก็บอก โอ้ เรื่องต๋ายบ่ใจ้เป๋นเรื่องสำคัญกับเฮา เฮาซ้ำใค่ต๋าย ต๋ายเวยๆ เฮาก็จะได้ป๊นวิบากกรรม แต่ว่าเมื่อจะต๋ายใค่ฝากคุณงามความดีไว้ โดยเฉพาะบัดนี้แม่พญาก็อยู่ตั๋วเดียวต๋นเดียว ซึ่งป้อพญาต๋ายละไป เอ๊ะ เฮามียาวิเศษนะ ใค่ลองโผดผายดู เป๋นก๋านสร้างบุญกุศลก่อนตี้จะต๋าย ก็จะลองเอายา จะลองฮักษาป้อพญายักษ์ หื้อปิ๊กฟื้นคืนมา แม่พญาจะว่าจาใด นางยักษ์ได้ยินจาอี้ก็ จะลองผ่อลอ ถ้ายาได้ข้าก็จะป่อยหื้อรอดป๊นจีวิตไป แต่ถ้ายาบ่ได้ต๋าย ปอตกลงอย่างอี้แล้ว ก็สุรเมขะผู้เป๋นปี้ก็จะเริ่มทดลองผ่อว่ายาตี้ได้มาก็ดีนั้นจะมีประสิทธิภาพปานใด เตสนามาเถิงตี้นี้เวลาหมด วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของนางนวลคำจักเป๋นจาใด สองกุมารจะยายักษ์วิเศษ ยักษ์ด้วยยาวิเศษหื้อมีจีวิตขึ้นมาได้หรือไม่ แล้วอะหยังจะเกิดขึ้นในอนาคตกาลตังหน้า เจิญญาติโยมตังหลายตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางนวลคำ ในต๋อนต่อไปอันเป๋นต๋อนตี้ 5 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนา นางนวลคำลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา เมื่อนั้นสุรเมขะผู้เป๋นปี้มีใจ๋กรีโสมนัสสา จึงเอายาวิเศษอันได้จากเขตหนองคำเกี้ยวเป๋นกำ ผู้ใส่ยังยักษ์ใหญ่ขุนมารบ่ปอ นาน สะร่ำยักษ์เฒ่าพร่ำติ่งตั๋วต้วงแต่หัวบ่ปากแกว่งโงกงากไปมา เจ้าก็ใส่ยาแถมเหล้า ยักษ์ปู่เฒ่าไขกำว่าของกิ๋นลำแต่ก่อนสูมีอยู่บ่อนแดนใด จุ่งเร็วไวอย่าจ๊า เอามาต่อหน้าต๋นกู ต๋นบุญจูหนุ่มเนา ใส่ยาเหล้าหนตี้สาม ยักษ์ปุ้มหลามยศใหญ่ลุกนั่งได้บัดเดี่ยว แล้วรีบเร็วอุ้มกอดยังสองยอดบุญนา ยกเอาป๋าต๋าแห่งเจ้าขึ้นตั้งเกล้าเหนือหัวว่า ปุ้นดีกั๋วแต๊ใส่ กุณเจ้าใหญ่เหลือหลาย ข้าได้ต๋ายกลอยกลาดจีวิตขาด เป๋นผีเจ้าบุญมีจ้วยไว้ จึ่งฟื้นได้คืนมา อยากดงหน้ายศยาว ก็ตันกล่าวจาถาม ว่าดูราจายรามต่างกู้ สูเจ้าอยู่เมืองใด เป๋นคนในโลกลา หรืออยู่ฟ้าเมืองบน ถ้าแหล่งต๋นกลับเปตมาสู่เขตเมืองเฮา สองปิงเป่าบุญกว้าง มักใฝ่อ้างสัจจังอสังจา จึ่งจักมาฮอดตี้นี่ ขอกล่าวจี้ต๋ามราย สองคำจายปี้น้อง ก็ตอบทองไขก๋าน หื้อขุนมารยักษ์เฒ่า ได้ฮู้เก๊าต๋ามมี ก็มีหั้นแลนา เมื่อนั้น นั้น พญายักษ์ยศยาวได้เป๋นเต๊าสองตี้ ฟังกำดีต้านต่อแห่งสองหน่อกุมาร มีใจ๋บานจื้นจ้อย จึงตอบถ้อยกำงาม ว่าดูสองคิงรามกำพร้า จะได้ว่าจักไป จุ่งอยู่ในผาสาทกับข้าราชราจา ขอเป๋นบุตต๋าหน่อเนื้อ อยู่สืบเจื้อแตนเมือง ปอนี้เครื่องค่ำเจ้ามองหม่นเศร้าตึงวัน ตุ๊กข์มาปันต้องถูก เหตุบ่มีลูกจายญิง หาตี้ปิงบ่ได้ อันจักไว้แตนต๋น บุญกุศลจาติแล้วบ่คลาดแคล้วหายหนี หื้อสองสะหลีปี้น้องดั้นเถื่อนทองมาจู ขออินดูผู้ข้า อย่าได้กว่าตางใด ขออดใจ๋อยู่สร้างเป๋นเจ้าจ๊างทรงเมือง หื้อรุ่งเรืองยศใหญ่ หื้อไพร่ไตเจยบาน สองกุมารหนุ่มนาเอา ฟังยักษ์เฒ่าไขจ๋า ยินคุณนาบ่น้อย บ่ตอบถ้อยกำใด เต้านึกในใจ๋ จักอยู่ลวดบ่อู้ไขกำ ก็มีหั้นแลนา ตะโตปัฏฐายะ ถัดแต่นั้นไปไปนา บ่เนิ่นจ๊าเหิงนาน ยักษ์ผู้บานยศใหญ่ เป๋นเจ้าไพร่ประจา ก็อุตสาภิเษกอธิเรกทูลควร ยกหอจันทร์ผาสาท ตังไพร่ราชคนใน ตังเวียงใจ๋เต๊ดต้อง หื้อปี้น้องสองขา คือสุรเมขาปี้เก๊า หื้อเป๋นเจ้าผาบปุรี ส่วนเจ้าบุญมีน้องซอย คือเจ้ายอดซอยทศวรา เป๋นอุปราชายศใหญ่ แก๋มปี้ไท้เสวยรม สองอุดมปี้น้อง ได้นั่งห้องเป๋นพญาแก่ยักขาพรายเผต ในโขงเขตดงรี เสวยศรีค่ำเจ๊า บ่หม่นเศร้าหมองผาน อยู่สำราญบ่ขาด ในผาสาทหอใจ๋ ย้อนบุญในจาติก่อน หากจักสอนนำมา สองอโศยักขราชา ส่วนพญายักษ์ยศใหญ่ ได้ลูกใหม่สองใจ๋ มีใจ๋ผายผ่องแผ้ว เถิงตี้แล้วมโนใน สามกึ๊ดใจ๋ข้ามเจ้า ใคร่หื้อสองเจ้าบุญนา ฮู้มนต์ยำองอาจ ตังสิบปราสาททรงกูล อันจักหนุนก่อเกื้อ หื้อหน่อเนื้อสองสะเหลี มีฤทธิอันใหญ่ ผาบได้ไขว้อันนา มันก็ปาสองเจ้าไปป่าเศร้าดงดาน แล้วจะหวานต้านต่อว่า ดูราสองหน่อคำใจ๋ ป้ออิดลายเหลือแหล่ ย้อนเฒ่าแก่จรา ฝูงโลกา พยาธิก็มาปาดเบียนขวี ป้อมีมนต์ดีผาเสริฐ มีกุณเลิศเหลือหลาย ขอบุญผายน้อยหน่อ เฮียนสืบต่อมนต์ยำ เฮียนแล้วจ๋ำหื้อได้เตี้ยง จักได้ใจ๊วันลุนสิบประกูล มีกุณมากป้อนี้หากจักปัน ป้อจักผายพันดั้นสอด ขึ้นสู่ยอดดอยผาเสกคาถา เป๋นไก่ตั๋วน้อยใหญ่เปิงเปา ขนมันขาวดูหลาก หงอนมันหากแดงดี ไก่นั้นมีเป๋นหมู่แล่นสะสู่มาหา ขอสองขาบุญใหญ่ ยับหื้อได้คบกิ๋น อย่าหื้อบินรอดค้าง อันนึ่งป้อจักม้างหินผา กลิ้งลงมาฮอดเจ้า หื้อลูกเต้าเตรียมใจ๋ รีบแล่นไปฮับไว้ กั๋นฮับได้กับมือสองบุญเหลือ อย่าจะสัตว์เข้าป่าไปปัน อันนึ่งจักหันงูเห่าตั๋วใหญ่เต้าปลายขา แล่นลงมาตอดหน้าสองเจ้า อย่าพระหนี แป๋งใจ๋ดีมันแก่น หันงูแล่นมาไว จุ่งเข้าไปรบผาบเกี้ยวสวาบบัดเดี่ยว ยักษ์ดงเขียวธิราชก็ย้ายบาทลีลา ขึ้นดอยผาสูงใหญ่ แป๋งเป๋นไก่มาปัน สองเจ้าหันแล่นไล่ยับเอาได้จุตั๋ว ขบกิ๋นหัวกาบเกี้ยวปากและเขี้ยวปอแดง ลวดมีแฮงเต้าจ๊าง นับอ่านอ้างเจ็ดตั๋ว บ่ฮู้กั๋วและญาณ บ่สะต้านไปได้ ยักษ์ดงไพรผู้เฒ่าซ้ำเสกเป่าคาถา เป๋นหินผาก้อนใหญ่กลิ้งมาไกลเป๋นสาย ตังสองจายปี้น้องก็ไวว่องบาดเดี่ยว ราบรีบเร็ว บ่จะแล้วสัตว์ตกป่าแดนไกล ซ้ำเล็งไปแถมเล่า หันงูเห่าตั๋วหลวง คอเป๋นปวงไข่สอย หลังลายพร้อยปูนกั๋ว มันยกหัวมาไกล ผู้ปิ๊ดใส่สนสน ตังสองคนเข้าผาบแล้ว กั้นกาบขบกิ๋น เลือดตกดินย้อยหยาด สองน้อยนาฏหอมแป๋ง ลวดมีแฮงอาจ อ่างเต้าสาวจ๊างไปสาน ยักษ์ขุนมารผู้เฒ่าหันสองเจ้าเอากำ บ่ลืมลำสะต้าน บ่กั๋วย้านอันใด ยินมีใจ๋จื้ออื่นยาว ว่าลูกบ่าวกูดี มันก็หนีละพรากลงมาจากดอยผา แล้วสอนคาถาอันวิเศษหื้อเจ้าน้อยเนตรสองใจ๋ คือมนต์ตั๋วหายเป่าว่าง ใผบ่อ้างเล็งหัน มนต์บังฟันเสิกใหญ่ มนต์เป่าใบไม้เป๋นคน เป่าเป๋นฝนเป๋นน้ำ ได้เสี้ยงซ้ำจุอันอัน มันสอนปันกู้เจื้อ ย้อนใจ๋ใฝ่เอื้อปิญา ส่วนสองบุญหนายศใหญ่ ก็เฮียนเอาได้จุประก๋าน ยักษ์ใจ๋หาญฮู้แล้ว ยินผ่องแผ้วโสมนัสสา ก็ปาสองขาปี้น้องปอกสู่ห้องหอคำ เจ้าบุญนำตังกู้สถิตอยู่หอใจ๋ ก๋างดงไพรด่านดาว ได้เป๋นเต๊าแก่ยักขาหลายวัสสา ขวบข้าว สองเจื้องเจ้าขี่มอง คะนิงกองบ่ขาด ตุ๊กข์ไม่หมาดตึงวัน ใคร่ปากั๋นปิ๊กปอก ไหว้หน้าออกคืนเมือง มีกำเครื่องจ้าใจ๋ จิ่งน้อมไปทูลสายัง พญายักษ์เฒ่าไขบอกเล่าต๋ามมี แล้วลาหนีคืนสู่ยังตี้อยู่เมืองคนก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าพระสัพพัญญูยอดซอยหันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่า อะถะโข ภาตะโร ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุสงฆ์ต๋นทรงศีลใสสะอาด อันว่าสองน้อยนาฏกุมารอยู่สำราญจื้นจ้อยในผาสาทซ้อยใสสี ในดงรีป่าเสาได้เป๋นเจ้าแก่ยักขา 10 วสาเป๋นเขต 6 เดือนเศษเป๋นปลาย สองค่ำจ๋ายยศใหญ่ฮ้อนเอาไหม้ไปใน ใคร่หนีไกลละพรากออกไปจากไพรสณฑ์ปอกเมืองคน คงเขตแดนประเทศราชธานี จิ่งอัญจุลีก้มเกล้าบอกพญายักษ์เฒ่าจุประก๋าน ยักษ์ขุนห้าขุนมารยศยาว ฮู้แจ้งข่าวขีญา ยินเครื่องกาเอาไหม้ดั่งเอาไต้ไฟลน ฮักสองคนดั่งลูก จิ่งได้ผูกเป๋นคน ปางไปหล่นมาฮอด ป้อยจักตอดลาหนี ตุ๊กข์หมองขีหลายแหล่ เกิดขึ้นแก่กุมาร ก็อดจะว่าหันตันตอบว่า ดูราหน่อสองจาเอ ป้อนี้หมายจักเปิ้งเจ้า หื้อได้เป๋นเก๊าริปน สืบแตนต๋นแห่งป้อก่อสร้างต่อปาลา ป้อนี้นาแก่แล้วหวังเปิ้งลูกแก้วบุญมี ป้อยจักหนีพรากข้างหื้อเปลี่ยวว่างหมองเหงา เป๋นดั่งเอามีดปาดหื้อแขนขาดสองไป โศกตุ๊กข์หลายบ่น้อย เตี้ยงจ้องหอยตวยมา ป้อพิจารณาถี่สัน สองเจื้องจั้นเป๋นคนจากเมืองต๋น ใจ้จะมาอยู่ป่าดงรี เมินหลายปี๋ขวบเขา ย่อมกึ๊ดเล่าเมืองหลัง ป้อบ่จังเยื้องหน่าย ป้อบ่ก้ายสองขา ป้อบ่หนาหามได้ ย้อนกึ๊ดใคว่ต๋ามธรรม เป๋นดั่งกำแต่ก่อน เจ้นปู่หม่อนสอนมาว่า จาติป่าอยู่น้ำ ราชสีห์อยู่ถ้ำดอยดง ยักษ์เย็นปงอยู่ป่า แรดจ๊างล่าหิมปานต์ จุมกวางฟาน ควายเถื่อนอยู่ระเรื่อนไพรสณฑ์ จาติคนนั้นไซร้อยู่เมืองใหญ่ราชธานี กำเก่ามีดังนี้ ต้านหากจี้ใค่ปัน แม้นจอมขวัญลูกเต้ามองหม่นเศร้าเคืองกา ผาถนาใคร่ปอก หว่ายหน้าออกคืนหลัง จุ่งต๋ามใจ๋ใฝ่อ้าง ป้อบ่จ้างจักจ๋าแลนา ตัสสะ วัจจะนัง สุตวา อันว่าสองกุมารหนุ่มเนา ฟังยักษ์เฒ่าจ๋าไข ยินมีใจ๋จมจื้นปีติตื่นยินดี ก็อัญจุลีขาบไหว้เซิ่งยักษ์ใหญ่ราชากับมารดายักษ์เฒ่าว่าแม่นลูกเต้าตังสอง ได้ผิดกองจารีตล่วงข้ามขีดกองธรรม กายกรรมเป๋นบาป วจีกรรมจังไร มโนในมนต์เศร้า ขอป้อแม่เจ้าตังสอง อย่าได้ป๋องเป๋นโต้ษ จุ่งขอโผดคุณนา งดโตสาโป่งขาด อนุญาตวางตำ อย่าหื้อเป๋นกรรมบาปร้าย ตวยตอบสายสองรา ขอปิต๋าตี้ไหว้กับแม่ไท้เตวี อย่ามองขีมนต์เศร้า จุ่งอยู่เตี้ยงเต๊าตี้ข้าแด่เต๊อะ เมื่อนั้นพญายักษ์เฒ่าและนางยักษ์เฒ่าเตวี ก็ไขกำดีตานต่อเซิ่งสองหน่อบุญนา ว่ากรรมนานาฮึกหยาบจักเป๋นบาปตวยตัน บ่เกยหันสักหยาด กรรมประมาทบ่หล่อนมี ขอสองสะหลีลูกเต้าอย่ามนต์เศร้าหมองผาน ฝูงภัยมารน้อยใหญ่อย่ามาใก้ตั๋วตน เคราะห์กังวลอุบาทจุ่งกล้ากลาด ละกลับหายอนตรายหลายหลาก จุ่งไก๋จากกายา กั๋นสองข้าปี้น้องป๊นจากห้องไพรสน เถิงเมืองคนตี้เก่า หื้อได้เป๋นเจ้าทรงเมือง เตจะเรืองยศยาว ร้อยเอ็ดเต้าขาบสมปาน ปันนาก๋านหลังเข้ามูลมั่งเต้าต๋ามกอง เงินคำกองล้านโกฏ สุขจ่อยโจทย์ยาวจีวังแด่เต๊อะ กั๋นเถิงยามใจ๋มาฮอด สองเจ้ายอดบุญมี ก็อัญจุลีต่างเก้า ลายักษ์เฒ่าสองข้าแล้ว ลีลาย้ายบาทจากผาสาทไปบน ลงสู่หนก๋ำไต เข้าสู่ป่าไม้ดงดอน เปื้อจักจรปิ๊กปอกหมายหน้าออกคืนเมือง ก็มีวันนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางนวลคำต๋อนตี้ 5 ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาแบบปื๊นบ้านล้านนาเมืองเหนือ ในเรื่องนางนวลคำ ลำดับต๋อนมาเถิงต๋อนตี้ 5 ก็ปริปูรณังไป เรื่องราวธรรมะสารธรรมกำสอนในต๋อนนี้ หลังจากตี้สองกุมารคือ สุรเมขะ และทศวรกุมาร ดั้นด้นจากบ้านจากจอง เอาตางหน้าเป๋นไป ก็ปากั๋นด้นดั้นเข้าต๋ามตางตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้ดลจิตดลใจ๋ไป ผ่านด่าน ผ่านอะหยังต่างๆ จ๋นกระทั่งไปเถิงเมืองยักษ์เมืองเย็น ยักษ์จะกิ๋น โพธิสัตว์เจ้าก็ได้ขออาสาว่าจะไปฟั่งกิ๋นเปื้อ โดยฮู้ว่าในบ้านในเมืองนั้นป้อพญายักษ์ต๋าย ก็เลยใค่ทดสอบยาตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าได้บอกไว้ ตี้ได้มาจากหนองน้ำ ก็แม่พญาก็ยอมหื้อทดลองยา โพธิสัตว์เจ้าก็เอายาใส่ เกี๊ยวใส่กำแรก ยักลุกลิกหัวงอกแงกงอกแงก น้ำยาเข้าไปแหมครั้งตี้สอง ปกงกหัวขึ้นมา ลุกได้พ่อง อู้ได้พ่อง ครั้งตี้สาม กำนี้สมบูรณ์แบบ พอสมบูรณ์แบบก็ฟั่งพระราชพระเรศลุกอุ้มเอาสองกุมารคือสุรเมขะและทัสสวระ แล้วก็เอาตี๋นของกุมารเจ้าไปวางไว้บนหัวปู้น โอ้ ดีอกดีใจ๋ มันบ่ว่าเปิ้นบ่ว่าเฮากั๋นเนาะ อี่ป้ออี่แม่ ต๋ายแล้วฟื้นขึ้นมาเนี่ย ปะโต้บ่เท่าบ่ตี๋นนะ อุ้มไปนั่งบนหัวปู้นนะ เป๋นบุญปางใหญ่ปางหลวง เป๋นผู้มีบุญเนาะ จากนั้นก็ถามไถ่เรื่องราวต่างๆ นานา ป้อพญายักษ์ก็เลยเกิดความฮักความเอื้ออาทรอินดู ฮับเอาเป๋นลูกเป๋นเต้า บ่หื้อไปตี้ไหน หวังตี้จะเอาสืบไว้ปกครองบ้านเมืองยักษ์แตนไป แล้วก็สอนคาถาอาคมเวทมนตร์ต่างๆ หื้อตึงสองกุมาร โดยปาเข้าไปในป่า แล้วก็บอกว่า เออ ลูกตังสอง ป้อจะสอนคาถาอาคมเวทมนตร์ไว้ เอาไว้ป้องกั๋นตั๋ว ไปหน้าไปต๋าอะหยังจะเกิดเฮาบ่ฮู้ เผื่อมีเหตุก๋ารณ์หยังเกิดขึ้น ลูกจะได้เอาไว้ใจ๊ โดยป้อจะขึ้นไปอยู่บนยอดดอยปู้นเน่อ แล้วก็จะแถลงเปรตเป๋น แล้วจะเสกเป่ามาเป๋นไก่เป๋นหยังลงมา หื้อเจ้ายับกิ๋นเน่อ ขบกิ๋นหัวกิ๋นหยังหมู่นี่ จะได้มีพละก๋ำลัง จากนั้นก็ดำเนินก๋านต๋าม ตั้งแต่ป่อยไก่ลงมาก็ดี ตลอดจ๋นมีงูมีหยังลงมาหื้อ จ๋นเสร็จจบถ้วนกระบวนก๋านหมด แม้กระทั่งกิ้งบ่าหินลงมาก็หื้อลูกฮับ ฮับเสร็จแล้วเอาขว้างไปไก๋ๆ จบกระบวนก๋านว่า เออ ลูกมีความจบวิชาต่างๆ ละ แม้กระทั่งเสกเป่ามนต์ หายตั๋วกามนต์หยังต่างๆ หื้อหมดจ๋นหมดจ๋นเสี้ยง แล้วก็ปิ๊กเข้าบ้านเข้าเมืองยักษ์ อยู่ตวยกั๋นมาแหม ลูกตึงสองก็ใหญ่ขึ้นมาต๋ามกาลเวลา แล้วก็มากึ๊ดเถิงกึ๊ดเติงจะปิ๊กบ้านปิ๊กจอง ป้อพญายักษ์ก็มากึ๊ดว่า เออ มันเป๋นดั่งกำแต่ก่อนลูก เปิ้นว่าไว้ ป้อก็บ่ขัดใจ๋ กำโบร่ำโบราณ เจ้นปู่หม่อน แม่หม่อนเปิ้นสอนว่า จาดป๋า ป๋าอยู่น้ำ ราชสีห์อยู่ถ้ำดอยดง ยักษ์เย็นปงอยู่ป่า แรดจ๊างล่าอยู่หิมพานต์ หมู่กวางหมู่ฟานควายเถื่อนก็อยู่ในไพรสณฑ์ จาติเป๋นคนก็ต้องอยู่ในบ้านในเมือง กำหมู่เนี้ยมันมีแต๊ลูก โอ้ ก็ลูกกึ๊ดเถิงกึ๊ดเติงบ้านเถิงเมืองแต๊ ป้อก็บ่ขัด ป้อก็บ่ห้าม ก็ต๋ามใจ๋เต๊อะ จากนั้นตึงสองก็ขอลาป้อพญา ป้อยักษ์แม่ยักษ์ แล้วก็เอาดอกไม้ธูปเตียนมาไหว้สาขอขมาลาโต้ษ หากแม้นว่าลูกตึงสองได้ผิดผวนกระบวนก๋าน ผิดกองจารีตประเพณี ได้สร้างอะหยังกายกรรม วจีกรรม มโนกรรมจาใด ขอป้อยักษ์แม่ยักษ์ตึงสองได้โผดได้ผาย กั๋วเป๋นบาปเป๋นกรรม ขอหื้ออนุญาตป๋งปั๋นเน่อ อันนี้แหมอันนึ่งญาติโยมตังหลายเนี่ย ก๋านขอขมาลาโต้ษเนี่ย ขอกั๋นเมื่อเฮามีจีวิตเนี่ยดี ดีกว่าไปขอกั๋นเมื่อต๋าย เฮาสังเกตปอคนเฮาเมื่อมีจีวิตอยู่นี่ โอ้ คอดกรรมกระตำเวรกั๋น บ่ค่อยลดลาวาศอก จ๋ำกั๋นไว้หั้นเก็บ ก็หันหน้ากั๋นก็ใจ๋กึ๊ดตึ๊ก บ่หื้ออภัยซึ่งกั๋นและกั๋น อันนี้เปิ้นขอขมาอภัยกั๋น กายกรรม วจีกรรม มโนกรรม หื้ออภัย หื้ออโหสิกรรมกั๋นไป มันก็จะได้ดีอกดีใจ๋ม่วน ถ้าไปรอก็ไปจุดธูปหื้อดอง ไปไหว้ตี๋นไหว้หัวนั่นน่ะ อันนั้นจะฮู้ฮู้ บ่ฮู้ก็บ่ฮู้ สู้อยู่ตวยกั๋น หื้ออภัยซึ่งกั๋นและกั๋นไป ป้อยักษ์แม่ยักษ์ก็บอกว่า โอ้ ลูกเหย บ่มีหยัง อยู่ตวยกั๋นนี่ มีความม่วนงันสันเล้า บ่มีก๋านผิดศีลผิดธรรมหยังเน่อ จากนั้นก็อนุญาตป๋งปั๋นหื้อตึงสอง เปื้อตี้จะได้ ขดค้ายย้ายจากป่าเข้าสู่บ้านสู่เมือง เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไปเน่อ วันนี้เหลียวพอเวลาก็เหลือแถมน้อยเดียว ก็ขอป๋งวางไว้แต่เปียงเต้าอี้ก่อน ก้อยติดต๋ามว่าฟังกั๋นในเจ๊าในวันต่อๆ ไปเน่อ วันนี้ก่อนตี้จะได้เปิดหน้าไมค์อู้จ๋าเช็คสัญญาณกับญาติโยมศรัทธา ก็ขอประชาสัมพันธ์ข่าวสารงานบุญกุศลตี้ครูบาอาจ๋ารย์เปิ้นฝากไว้เน่อ ขอเจิญร่วมงานพระราชทานเพลิงศพ หลวงปู่พระครูสีหะสุวรรณวงศ์ ครูบาสิงห์ทอง อินทวังโส อดีตเจ้าอาวาสวัดป่าบุก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูนเน่อ เปิ้นได้เอาอาราธนาสรีระร่างซากศพของหลวงปู่ ลงนอนผาสาทแก้ววิมานคำตั้งแต่วันตี้ 10 แล้วจะได้ประกอบพิธีพระราชทานเพลิงในวันตี้ 17 ตี้จะเถิงนี้ ตี้วัดป่าบุก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูนเน่อ ตะคืนก็ได้มีโอกาสไปเตสน์เตสนาธรรม งานบำเพ็ญกุศล เปิ้นฝากประชาสัมพันธ์ ก็ขอประชาสัมพันธ์เจิญจวนศิษยานุศิษย์ไปร่วม ญาติโยมศรัทธาไปฮ่วมกั๋นเน่อ แล้วก็งานของ งานปอยหลวงของวัดพระธาตุเจ้าสะหลีสีจอมตอง วัดหลวงปู่พระพรหมมงคลเน่อ ก็จะมีงานทำบุญปอยหลวง ฉลองถาวรวัตถุเสนาสนะต่างๆ เริ่มตั้งแต่วันตี้ 18 ไปจ๋นเถิงวันตี้ 22 งานปอยหลวง เฉลิมฉลองอาคารเสนาสนะทุกอย่าง บ่ว่าจะเป๋นกุฏิสงฆ์ บ่ว่าจะเป๋นห้องประชุม ห้องน้ำ ห้องสุขา สะปะสะปัน ตี้เปิ้นสร้างไว้หลายปี๋มาละ หลายอย่างรวมกั๋นแล้วใจ๊งบประมาณ 300 กว่าล้าน ก็จะได้มอบถวายไว้เป๋นสมบัติในตางพระพุทธศาสนาเน่อ ขอเอิญเจิญจวนญาติโยมศรัทธาไปฮ่วมกิ๋นฮ่วมตานงานปอยหลวง ตี้วัดพระธาตุเจ้าสะหลีสีจอมตองวรวิหาร ตำบลบ้านหลวง อำเภอจอมตอง จังหวัดเจียงใหม่ เริ่มวันตี้ 18 เถิงวันตี้ 22 กุมภาพันธ์นี้ เจิญทุกท่านและประชาสัมพันธ์ได้ร่วมงานด้วยกั๋น เจิญร่วมงานพระราชทานเพลิงศพพระครูอุดมธรรมรักขิต อดีตตี้ปรึกษาเจ้าคณะตำบลศรีภูมิเขต 1 อดีตเจ้าอาวาสวัดผาบ่อง ฮิมวัดพระสิงห์เน่อ เปิ้นจะเริ่มประกอบพิธีอาราธนาสรีร่างหลังซากศพ ลงนอนผาสาทในวันตี้ 6 แล้วก็จะลากผาสาทไปพระราชทานเพลิงในวันตี้ 9 ตี้สุสานหลวงหายา ตั้งแต่วันตี้ 6 เถิงวันตี้ 9 เจิญญาติโยมตังหลายเน่อ ร่วมงานบำเพ็ญกุศลพระราชทานเพลิงศพตี้วัดผาบ่อง ตำบลศรีภูมิ อำเภอเมืองเจียงใหม่ โดยพร้อมเพรียงกั๋น และขอเจิญร่วมงานทำบุญ 100 วัน ของพระเดชพระคุณท่านเจ้าคุณพระมงคลสิริ หรือหลวงปู่ครูบาอินทร์คำ อดีตเจ้าอาวาสวัดไชยสถานเจดีย์เก้ายอด อำเภอสารภี ตั้งแต่วันเริ่มงานวันตี้ 15 16 17 มีนาคมเน่อ วันตี้ 17 เป๋นวันบำเพ็ญกุศลใหญ่ครบรอบ 100 วัน ขอเจิญทุกท่านร่วมงานโดยพร้อมเพรียงกั๋น วกเข้ามาเถิงของวัดวังสิงห์คำ ก็ขออนุโมทนาบุญขอบคุณเน่อ กับญาติโยมศรัทธาสาธุชน ขอขอบคุณอนุโมทนาบุญกับคุณโยมอรพิน โยมอรพินได้ร่วม ได้ส่งปัจจัยมาฮ่วมตางไปรษณีย์เน่อ โยมอรพิน อมรมนตรี ได้ฟังวิทยุแล้วก็ฝากบุญปัจจัยมาร่วมตวย ก็ขอขอบคุณตวย แล้วก็มีตะวานี้มีโยมแม่โทย คำป่องฟ้า แม่ราตรี รีวีกุล แม่อำพร สมธรรม แม่อำพรศรี คำมงคล บ้านปะตัน ในเมืองเจียงใหม่ ตำบลปะตัน ได้นำปัจจัยมาร่วมสมทบทุนหล่อพระเจ้าทองคำ ได้ฮับไว้เรียบร้อยแล้ว ขอขอบคุณอนุโมท ทนาบุญตวย ขอบคุณกับโยมธีรบุญ หลักคำ โยมณัฐนันท์ มูลพงษ์ คุณโยมธนารัตน์ แก้วน้อย อันนี้เปิ้นได้นำผ้าห่มพระประธานมาถวายเมื่อวันก่อน ก็ได้รับไว้เรียบร้อยแล้ว ขอขอบคุณมา ณ โอกาสนี้เน่อ เข้าสู่โหมดตี้จะเช็คสัญญาณกับปี้น้องญาติโยมศรัทธานาบุญเน่อ ใผฟังอยู่ในยามเจ๊าวันนี้ อยู่ตี้ไหนตางใด ก็โทรศัพท์แจ้งผลก๋านฮับฟัง หรืออยากจะมีเจตนาใค่ร่วมบุญ สมทบทุนหล่อพระเจ้าทองคำ ก็แจ้งมาในหน้าไมค์นี้ก็ได้ ก็จะได้รับเมตต๋าไว้ สายแรกวันนี้จะมาจากตี้ไหนตางใด เจิญเน่อ 081 783 6540 081 783 6540 ใผฟังตี้ไหนตางใดก็เข้ามาเน่อ ขอบคุณกับคุณโยมสมชาย แสงกสิณ คุณโยมพินทองขยัน บ้านต้าเกวียนตวยเน่อ วันก่อนได้นำแหวน 2 สลึง มาร่วมสมทบในก๋านหล่อพระเจ้า อุทิศบุญกุศลหื้อป้อสมแม่คำขยัน ป้อประสานแม่มาลัยแสงกสิณ นายทองอินทร์ขยัน นายกองแก้วขยัน และนายอนัทแสงกสิณ พูดเถิงแก้กรรมไป ขอบคุณตวยเน่อ เจริญปอน เจ้า ขอบคุณเน่อ สาธุ เจริญปอนเน่อ จากบ้านน้ำต้นหลวง เมืองกรุง น้ำต้นหลวง เจ๊าวันนี้ตื่นเจ๊าเนาะ ขึ้นมาฟังน้ำฟังธรรม ได้ส่งสัญญาณเช็คมาเป๋นสายแรก สายตี้สองวันนี้จากตี้ไหน เจริญปอน จากตี้ไหนเจ้า เจ็ดยอดในเมืองเนาะ อ๋อ โยมแม่กะ ลุกตื่นเจ๊าอันละเนาะ หนาวก่อเจ็ดยอด เออ ได้แม่ ว่างบ่ได้ก็เข้ามาเน่อ สาธุ สาธุเน่อ เจริญปอน สาธุ ขอบคุณแม่บุญมา เจ็ดยอด สายตี้สามจากตี้ไหน บ้านหยัง อ๋อ บ้านติ้วของเปิ้น ปิ๊กบ้านดอยสะเก็ด ขอบคุณเน่อ สายตี้สี่ เด็กหญิงแสงคำ แสงบุญ ว่าจาใด เออ อุ๊ย ตึงฟังตึงวันนะ ตึงตุ๊ลุงตึงหูว่าอุ๊ยไม่พลาดอยู่ละ เป๋นหยัง เออ ขอบคุณนะอุ๊ยเน่อ สาธุ เจริญปอน สายตี้ห้าจากตี้ไหน อ้าว จากไหน แม่ออน สายตี้ห้า ขอบคุณเน่อ สายตี้หกจากตี้ไหน เออ ป่ากล้วยสุพรรณ เออ เจริญปอนเน่อ สายตี้หก ป่ากล้วยสุพรรณ สายตี้เจ็ดจากไหน มีก่อเข้ามาเน่อ เออ วันนี้ก่ำลังมีหกสาย เจ๊าไหนบ่เถิง 10 สายสักเตื้อบ่าเดี่ยว เมาต๋ำน้ำพริกกา เมาโกนข้าวกา หมู่ ลุกเน่อ ใผยังบ่ลุก ลุกเน่อ จะ 7 โมงแล้วเน่อ ฟังธรรมไปตวย มิ่งหลับไปตวยเลย บ่ฮู้ตุ๊ลุง เจริญปอน สวนดอกได้หลายล้านเนาะ ดักปิ้ง โอ้ เอามาแบ่งสร้างพระเจ้าตวยเน่อ แล้วบอกเฮือน หา เออ ส่งเข้ามาตางเฟซก็ได้เน่อ อัน อะหยังก็ บอกเฮือนคุณหมอตวย อธิการน่ะ ตุ๊ลุงว่าแบ่งไปหล่อพระเจ้าตวยก่อนดิ ยืมหล่อพระเจ้าก่อนเน่อ เจริญปอน สาธุเน่อ ขอบคุณกับตางเจ้าหน้าตี้โรงพยาบาลสวนดอก เจริญปอน จากตี้ไหน เจ้า แบบ ต้นไม้มันนักเนาะ เออ เอาผ้าตวบก่อ เออ เอ เอาแลกคำ 2 บาท เอาคำมาฮอมตุ๊ลุงจะพระตั๋วประตานหื้อ ได้ ได้ ได้เน่อ ว่างวันใดค่อยมา สาธุ สาธุเน่อ เอาก่อน เดี๋ยวเวลาจะหมดแล้วเน่อ คนเฒ่าเปิ้นอู้ติดพัน อ้าว ขอขอบคุณทุกเสียงทุกสายเน่อ เวลาหมด หมดเวลาละ ใผยังบ่ได้อู้เตื้อ ก็เดี๋ยวจะไปเบียดเวลาของเปิ้นเน่อ ขอขอบคุณตวย นำไปเบียดกั๋นสุดท้าย ก็เดี๋ยวก็โทรหลังไมค์กั๋นได้เน่อ จะนำรายการจากไปก่อนเนาะ วันนี้อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง